คือกาจีโดนมวยบองสไลกาบองสไลไม่เลยแล้วนั่งไม่เลยคือเจนนักกำดอจ้าแล้วนั่งเออแทยนดกฉันก็ได้บองโอนกระดองเชียงบองเลยดกจ้าเลยดกจ้าเลยดกตามปั้นนู้นนั่งยอมถอยบารมีเชิดมันตามปังแปลงแปลงมันบัดโกปอดสนั่งใหญ่นั่งไงโอนเชียแพรยีกำดอยกไทยปนมาหนับเพื่อน อ่างปลาแต่มาสลักไอ้บองสลักไอ้บองอยู่อ่างปลาแต่มาสลักไอ้เอาไอ้มาเอาไอ้เต๋อเอาไอ้จานติดขังไอ้ติดขังมันเอาแต่ยมได้ท่าแต่บองไอ้ติดแต่เราแต่ยมเหี่ยวใหญ่ดาวไอ้จังไอ้จ้าบองเอาไอ้ห้องหนังยมแต่ปนดังไอ้จ้าบองป้องไงนั่งคือโรงการเดาเปล่งจานคือการบองสไลมิงลี่จ้าที่เธอการบองมิงลี่อะไรนั่งคือมิงลี่เกณฑ์เนี่ยอ่ำดอ จานแต่เตี้ยนั่นคือทาออยมันลีไลล็อกเยอะแล้วนะสไปจังนะจ้าดาวมาเอาปะปะปะไปจังนะจ้าใหญ่ตั้งคือทาเออมันเงี้ยมีนในกำดอนะจ้าเชียงให้บองโอนในกำดอนี่จ้าเชียงนะกำดอนมาเชียงนะกำดอนี่คือกิจช็อกมาเมกโรเป็นในจำเรียงมองในจำเรียงช็อกเมกโรช็อกโยเอาแมนไงนั่งอยู่ใส่บ้านช็อกไอ้ฝนบองโอนเนี่ยมันโมเกมัดมัดสหายไหมเนี่ยโอ้ปลาโมชีบองโอนจ้า ยัยตั้งคือบองปอมเงี้ยมันกอดซัวจานได้จ้าบรรทายก่อนตาอัดบานตอนยัยปีโมชีจังนะทั้งจำอ้อยจวบจมวยปีนั้นจำอ้อยปีนั้นนั่งจวนยัยมองยัยตั้งไม่บ้องมาร้อยตั้งร้อยตั้งเพลียหมอกจ้าไปกระดอกไปไงอยู่เตอร์เลยไปไงไปไงทำเลยเนี่ยเพลงชงอแต่ปีนั้นต้องตัดติงอาทำไมมาเป็นน้ำมั่งไม่ก่อพลายพลายแม่กำปั้นเกะกระดอกซะ เกี่ยวกับดอติ๊กเกดเอากระอากระสอเลยนะมองโอนนะเลยกาอันนี้คือกระอาเปรย์ประเกย์จ้ารอบลายเชื่อบ้านนางปางมาสลับมาเนี่ยมาสลับรวยจะห้าวจ้า
nâng ai bóng ôn tả chú xe nhầm nạ môi tả bóng ôn chà dây tớ xâm rập bóng ôn bóng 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 xây đầm bình bánh hà xa bạch mục môn mục chôm ách rồi xài có bóng bóng chọn bàn mù chí chà chọn bàn bà tập hòa mù chí à chà cho phê bóng ôn tinh vì mình đi gặp bàn chà mù chí bà nhóm nắng bóng ôn tinh mình đi gặp bàn tinh vì giải phượng gặp bàn này của nhóm cử trên là lụa chà chẳng bóng ôn tinh vì nạn nà gặp bàn này chạy tôm là nghệ bánh hào vậy cha hành trắng bà xin chị bọc bông trắng tinh một chút tập bài pram thế này bọc bông nắng chẳng tập bài pram thì ngày nó lại bọc khnề mùng bông ta chạy chà lại bọc khnề mùng bông chà tâm khơi này nằm đó à to nè nè nằm đó nè nằm đó cha chơi riêng à nằm đó cái chơi riêng bánh sao là ổn chi phải gì sống trong buồn bông cha bông tay cắt xong mùi nạc cái mùi khăn sờ rồng cha bong bon nó mua chim mình tập buôn mộc tên mình lấy giúp lấy thằng ngay bên mà mình phòng cha buôn mộc nó cứ đầm lại phạt tập năm đồng lẻ nó cha thôi mà đa ta bỏng thôi mà đa ta mình ấy cha phạt tập năm đồng lẻ mình lấy giúp lấy thằng ngay bên mà mình phòng nó chia ba một nguồn một chòm anh tôi xài cả hòm ấy cứ chia ba bàn thằng à cha xong lấy này cầm đo môi mớ xong lấy này cầm đo chăm do từ chăm do từ đồ á à đồ á mẹ mình bèn tê bong chạy tê lý tùng nơi ó chạy tê lý chất tôm mai chàng ngày đang kêu tê tăng sto ngay chà đang à lấy nó kê gặp bọn bèn chiên bọn con bèn chiên à chà lấy nạc cầm đo cho tập là cái ai nữa chà cho tớ hát tê tiết màu bánh nhằng lời vấy chà màu bánh nhằng cứ nhằng lời vấy chà tập là cái ai tất cả ai cha ông nó chụp chụp với nhà play nhom cha này bạc sẽ sẽ lái cha rung chọc chọc cái này phê cha hello sửa đây bông con mặc cái này cha rung nó bền chai như nó bền chai cha nọ bông con nọ cha hello mình đây bọt ai tệ thầm đa đằng này sẽ lấy nhóm tập phân năng ấy sẽ lấy nhóm tập phân năng ấy chấm tiêu rồi ngay bóng á nói sợ mệt đi bóng sợ bên xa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  anh nhóm mà đang là xa bóng nhóm gì ờ anh chờ mấy bây giờ nó có con đang bóng con mà cô xây cho bà ta đi nó còn không bóng lai hôm nay mà chọc cho mỗi gì hơi ô à còn là hai hộp tờ còn là hộp tờ cha chúng bóng ôn á sẽ bóng pra bóng sợi đầm yên phải nhà sẽ mục môn mục chôm ạch rồi xài cả hôm chẳng bán mô chi vô tờ liệp chẳng này chẳng bán mục mọt mục tuần là luôn chẳng bóng bóng sao là bóng chú mùi năng mô chi tờ mô chi miên buôn mục miên lấy dục lệ thức ngay miên mạng miên phòm ná đầm lại tâm tay bát sắp răm đồ lẻ bóng ôn phí sẽ bán đặng chùn cầm phật tức buôn mục lê mô chi bà nhóm nắng cứ đầm lại mà rồi chả mua một hai trăm đô la buôn mốc đầm lại mà rồi tái còn hơn cái kê kết tầm lại bị xe chun là tết chun chẳng á chả kết tầm lại bị xe chun tết chun cái kê discount nào tết chun nơi sao tại ba trăm đô la thì ở bóng ôn chưa chỉ chốt còn tại bao giờ này bóng ôn chưa tại đi ưu thao vô lại vô pi lại ngày pi tại đi chẳng cứ còn hơn cái kết mà rồi bao nhiêu chả cái kê kết vậy tới ở tại khó chốt cứ ở bên kết này nè chỉ đang pro không ai sao ở còn mong này chẳng ai nhà chồng liền cầm nhóm chẳng ai mong còn chẳng lấy nó còn là còn mong trong ba này đang học ba này bà một ca bong mà người kia hai chỗ thì ai xoang sẵn chồng liền tạm cái men tạm vòng men tạm vòng ông ôn hả cha con có mồm nó có quạt pra mua chi đấy nè có quạt mồi nhóm đấy nè bong ôn á cha con có mồm nắng á có con pra mù chi đài vậy tới một con mọt ở luôn sao hai có con chết ca trong con pra mù chi tới một con lòng sát mỏng á vậy tới bóng ôn đang sát với nè đàm biên bánh hà sát một cái dương tên na có dương bà chất này tập phần là bởi dương sát với nhá dương tên na mà ná ủi thọ tập bởi dương một dương ọt sơ mắt thay đọc bởi dương make up dương ấy tới vì chỗ cho ngắn này không ai bị bởi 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 chẳng ấy cũng ao bị vấp bịa bịa chẳng hạn á bóng ổn bịa dương tên nào mà nó dương bị áp ấy chắc bị trâu chẳng hạn á một dương bị sa sờ chẳng hạn bóng ổn chẳng vậy tới đó bao xin chỉ dương pra cho mười năm bịa tập hoa trứ anh nắng cứ một dương sa ta bao dương pra trứ bị cho vậy
อาวได้เจ้าแพร่ชนะเมียนำพระมรองอาวได้เจ้าชายได้ไงเชียร์เป็นเรือล่ออาวได้เจ้าชายได้ไงเชียร์เป็นเรือบานมันชุบออกจะโดนเจ้าของมาเพียงสองพัฒนาเรือจากใบดาทั้งสองตลอดทั้งตัวตาเงียบช่องสองคู่ของไม่ใช่เงียบคว้าไม่แพ้เงียบไม่เงียบช่องสองคู่ของเชียร์เชื่อจุ่มดอกดวงตาจุ่มจอกในปันดังจังโซมยึดดาไปดาทั้งซ้อมตลอมตั้งกูโปรตันลูกตาสมรู้เอกยาบอกนะก่อนปรับลงใส่ลงเจอโดกอ่านไปงกันไปที่โอ้ยขอบคุณบ้างสักสักสไลนะส่งออกไปก่อนติดเกมมาเลยเนี่ยกำดอมาเลยเนี่ยกำดอใส่มาเลยการสเก็ตการสเก็ตI'm here for you.
เอาบอลมาดังดาวอ่ะโอ้ยไม่เล่แกดาวอาฮาวยัยบองปอนยัยตาแกนั่งจะลอยดกอ่ะจ้าเลยมาดาวโอ้ยรถฮารถจอรถล้างนะบ้องนะจ้าจ้าจันนั้นยังไงนั่งไงจันนั้นจ้าจ้าจ้าโอ้ยเนี่ยกับดอพองไอพองเนี่ยจะเลยแต่น้าอ้อหนังแม่จะเลยแต่จองได้เกตเต้เบอร์กาบองหัวนายไงจองได้อะไรจองได้อ่ะThank you.
ប្រុស5នាក់ប្រុស2ស្រី3ចាអ្នកចម្រៀងស្រីប្រុសអសតចាច់ជាងតបចាំបើគាត់ជាងចាំញ៉ាំឲ្យសេះខ្លួនឲ្យសេះលីម្ដងសតចាច់ជាងតបចាអ្នកកំដោស្រីអរគុណបងអរគុណច្រើនការនៅប្រេងចាញ់បងប្រេងចាញ់ចាអរគុណឃើញអ្នកអ្នកកំដោស្រីអចាចាសួស្តីជំរាបសួរបងចាជំរាបសួរបងចាបងលេងឯកលខាប់ចាចានិយាយទៅគឺក្រុមតន្ត្រីខ្ញុំហ្នឹងគឺមានអ្នកចម្រៀងប្រុសស្រីហ្នឹងប្រុស2ស្រី3ចាច្រៀងច្រៀងលោកសៃត្វងចាចាបងអូនខ្ជិលស្ដាប់ទៀតណាI'm not afraid to die.
บองทานนั่งไงบองทานนั่งไงแล้วเปล่งจ้างบองปอนไงนั่งกระทำมังกรกาจ้าแล้วเปล่งจ้างยืนทำปานปีนั่งกิจกรรมต่อจ้าต่อมองเชียงพอง
มันจะจีดังแต่ยมเสร็จรู้จ้าหมดนั่งสลับไปท่าสลายยมเดียวมาจ้าจังใหญ่จังนะจ้าตาลายสมนุนและจุกจุ่มเจ้าทำกรรมทีจ้าคือมูชิโกติดจ้าบอกนะสมัยบองประบองสลายดำเป็นปัญหาสลายหมกจ้าหมกมนหมกจอมเล่นเล่นเล่นขัดสุดสลายแบบมันทำยมทำกรรมทีเหมือนเล่นเองจ้าจ้าบองโอนจ้ามันจะเพื่อนดังไงจ้าก็คือเรียงจ้าเปล่าจ้าได้สักก็ได้เชียงเต็งย่อมแจ่มตายเราใส่ย่อมเชียงอากาศตั้งไปจ้าจ้าสมัยบองบองใส่ดำเนินปัญหาหมกมุนหมกจอมไอ้โดนใส่ก็ห้องกุฏิมูชีนะบองใส่ย่อมคัดใส่วงก็ลุ่ยได้เนื้อมาได้ก็ลุ่ยในแคนาดาออสเตรเลียก็ลุ่ยต่างอ้อจ้าใหญ่ตัวคือมูชีคือมีตับไปประเทศในโลกครบโลกได้ลุ่มมูชีมีประเทศไต้หวันจ้าประเทศไต้หวันเกาหลีญี่ปุ่นจ้าประเทศมาเลเซียจ้าก็ตัวเชียประเทศไต้หวันจ้าประเทศอเมริกาจ้าประเทศฝรั่งจ้าใหญ่ตัวออสเตรเลียนั่นคือมีลุ่มเป็นผลิตภัณฑ์มูชีต่างอ่ะเดอร์กากระมังบองโอนในบรรดากราประเทศบองโอนก็อันทิ้งมูชีปีในกราประเทศบ้านใดบองโอนนะจ้าโปรธาเหยื่อเต๋อคือมูชีบานย่อมคือมาชดไปปรามเชียบานเนี่ยดำเนินปัญหาหมกสูดหมกมนหมกอะไรสีปลาตะพอลกาปลาปลาตะพอลข้อจ้าบองโอนกับพลัดจ้าจมูกปลาตะพอลมูชีนั่งเอาไปได้ย่อมลายเปลี่ยนขมายนะบองโอนนะก็แต่ย่อมเฉลี่ยปุ่นย่อมวิอัดเมียนเปลนั่นลุ่นเลยนั่นเตะวิอัดเมียนเปลซ้อนเนี่ยเบอร์หลุดบอลนั่นแต่โรงกาจังบานมันลายนั่นโรงกาที่คืออัดกาเตะจ้าต่อเฉลี่ยลายจังนะจ้าจังบองโอนซาลบองเต้บ้านเนี่ยมันชดเนี่ยมันชดเต้ยมปลาจุดชดบ้านตัวสัตว์เพียกพัวนะจ้า
ปลายืมปลาจะชดเต้าบันยืมมาแต่ตัวสัตว์ปีกปัวไปยืมปลาแต่มวยแต่ปีบ้านก่อนตาปลาแต่มวยแต่ปีเรียงยืนตึงจ้าจังใหญ่จ้าจ้าสาตื่นบองบองสารบองเตยแต่ปลายปรามเตยกับชีบานหมกมุนหมกจอมไอ้โดยใส่กระหอบน้องบองบองปลอกปลอกกับปลาบ้านบองบองใส่ใส่กับปลาบ้านได้จังใหญ่จ้านะใหญ่เต้าคือบองบองได้ได้เมียนแผ่นเยียร์ได้ทำหมกจอมหมกไอ้จังบองบองเตยแผ่นเยียร์เรียกกอดสบายจัดได้จ้าผมมันได้ใส่ตะการนะโดยทำหมกมุนหมกจอมนั่งขมาแก่บองแต่นามนาขมาแก่อะไรมาชมหมกเองตาบ่หมกสะอาดแต่นามนาหดหมกมุนแก่บอลรูมเนี่ยออกคนชราออกคนชราออกคนกับบอมเจงมาเอาจ้ะแต่สู้ไปแต่สู้โดนดาวมาส่งกระดุมเชิงเมตตาเมตตาทางคนพร้อมเมตตาเมตตาทางคนใส่อ๋อแต่อันนี้ดองเลยโอนตามบอกแจ้งสร้างไอ้เชิญมาโอนตามโอนตามบอกแจ้งสร้างตาโอนสู้มาเบอร์ตาเหมือนเบอร์แต่จังมาถึงบ้านเราผมเชิญรัวใหญ่บองส่งเชิญเนี่ยของนอคางโกงใส่จ้าบองโอนเนี่ยคนกับผมนั่งก็กวาดปลาโมชีได้นะบองโอนนะจ้าเยี่ยมเต็มคือสถานะคอนโทรลจมูกประตูผ่านส่งเชิญเนี่ยของคางโกงสำหรับปีเนี่ยนี่ก็เกปลาโมชีได้บองโอนปลาให้ลวดเต็มปีเนี่ยนั่งคือลวดได้จ้าจ้าสุดใสจ้าเป็นแบบองปลาจมูกน้ำผลิตภัณฑ์มูชีตาเมนตาเมนรสชาติอย่างน่าอร่อยจ้าจ้าปลาส่งเชื่อเนี่ยปุ๊กขังคงปลอดยังจับเลยตองใบตองจ้าเมื่อไงลายปลาดองเตอร์อัดทุนได้โอ้ออกก้นบองยังไงบาเมนเป็นบะเมียนเป็นยำลายอะบองจ้าอ๋อจ้าก็ยำลายสังห้านะตั้งระบบรวมพนักงานระบบจะมองอะไรระบบมองจ้าตักบองโอนนะบัสนิบองโอนจังบ้านมุชิบองโอนชาจุ๊บเพ็กสุขอเมียนจ้าเอาเนื้อแล้วหมกบองนั่งคือแล้วหมกบองพี่เมียนปัญหาแจ่มันปัญหาจ่อจังนะจ้าบองบองซาละบองเรียบจมูกผลิตภัณฑ์มุชิบ้านกรุ๊ปกับเพเนเตอร์เกสกัวไลจอมปลาบ้านบองจอมปลาบ้านจ้าบัสนิจีอัดจอมหมกขมายสะอาดไปกับปลาบ้านได้จ้าจ้าบองยำดังตามาปองลายได้หนึ่งตาเธอมายำแบบเป็นไปลายเหมือนลายไปหนึ่งอาเพื่อนเอ๋ยจำตึงจ้าบองปองจังอยู่ได้ชอบนะซาก่อนใช้รู้ว่าชอบนะซาการปราบแล้วก็พาคอไอ้จังนะกับปราบานยี่เต้าเนี่ยอัดเละสีแล้วก็พาเลยจังคือปราโมชีบานจังใหญ่ท้ามูชีบานย่อมเวียจีเลยถนำเวียนเหมือนจีประเภทจีกัดจีบ่อไอ้จังไปได้ยังปราตื้อคือปวดเตะหมกสะอาดขมิ้นจีงไวจังปองปองนะจ้าเนี่ยจ้าหมอดอันลงต้นจังหมองหมกสมูทนะจังใหญ่หมกสมูทนะจ้าสุดสไตล์ออนสุดสไตล์จ้าจังมองปอนสารบองได้แบบบางกรุบกรอบพเนตรนะเนี่ยคือยังขับสูสไลก์กระเชียนเนี่ยปอนแบบบองสไลก์ขับตะเข็มกระเชียนเนี่ยลูกผลิตภัณฑ์มูชีจ้ะยมกระเชียนเนี่ยลูกผลิตภัณฑ์มูชีจ้ะจ้ะกระเชียนเนี่ยลูกผลิตภัณฑ์มูชีในขนมจ้ะขาดกระปงชนังจ้ะสาขาในขนมขาดกระปงชนังบ้านจะบองปอนปลาหมูชีตื้อจ้ะบองปอนอัดเต่าติงเต่าเตียงยมนั่งกับบ้านได้เตียงยมนั่งผลิตทอมนั่งเตียงบองปอนผู้หัดดองจมไงผมวนปลากระโหลจ้ะบองปอนจีตื้อนังเคยไงจ้ะแล้วยังมาตอนตะลางพลากระปงเรียบจำตะลางพลาให้ยังสำเพอได้บองปอนนะยังสำเพอได้ล่าส่งเชิญมากกว่านี้เนี่ยก็มองเชิญเหมือนกันนะบ่ายจังหายเยอะมากของดอของดอใส่ไปแล้วทั้งหมดเลยแกบ่ายมารอหมดที่ทั้งหมดเลยแกบ่ายมันซ้อมมันบ่ายของของดอชอตามใครมาบ่ายบ่ายชอตามใครมาก่อนบ่ายชอตามลงตามมาบ่ายกองประกอบใส่ไปแล้วท่านนี้กองประกอบใส่บ่ายตกมุกตุ้งวัดอันยักษ์ตาเบิดาหายท่านนี้กองประกอบใส่ลงคุยอัศนะตาชื่อเมตตาเบิดาจะส่งเมตตาเบิดาไปตุ๊กมันยังคุยหลายเพลงขมายนะหลายกีตาร์ไอ้นาหลายกำดองบ่าเอาหลังมาจับไอ้คนไอ้ประสิทธิ์ผู้ใจให้จับไอ้คนประกอบเนี่ยบ่าจับไอ้คนหายประสิทธิ์ผู้ใจบ่าคนคนใส่นะบ่าสาธุคน
บดองนะครับสับตุบดองกบใส่โจทย์ขังสดังนะกบใส่ตัวมันได้นะโจขังสดังกบพอนอกแล้วนอกก็นอกคุยกับไอ้นะมาคุยกับไอ้คุยขังสดังนะบาดกระตงอาตอนคุยโชว์สั้นก่อนนะนำมาได้ได้มองกันนะขังสดังโชว์ตรงอักเนียลุกได้แล้วนะก่อนนะบาดเลือดตายลายขอบพระอัตเทวดาสมณะห้ามเอาช่วยเชียร์บรรทออสะใส่ชนแรงกบาลจำรานนภพบรมสักสุสไลสไลสขามหาปสาตอกกงปรอกตุ้งปีสมคนปรอกตนะตันไดพระพุทธแก่สาบทอเทียนเยประสังสาตอพระอันลูกช่วยใจประปมพลายบกอยปออัตติมกออ้อยสขาตัวเตียงเทพประทับเมธานสมณะช่วยชรองกำลองดองโอกริงปปตาบุทธนตีนากันไดนะสมบุปเป็นสไลสุสไลอันเนนเนนนาอัยปานอกดงอตอมส่องสะส่วนเชิงช่วยทายพลความความควายจำลองจำรานฤทธิ์สายสกสบายการเกชโมหลุมเบียดเชียร์ที่บาปรุ่มลุกใจบอกปีขนมอันตรีบอกช่วยบัดบังเรียงเรียงครุฑปีสตรายคนฟองเยียดีคลอพลายฤทธิ์จันเจษฎาประกาศประกอบเงินชะแนงเลียโพเลียแพงเลียเพียสุธีจำรานยุสักดาสองหงสองหาเบียดเชียร์ฤทธิ์สมบัติสมบูรณ์โฮโจกับกระโจมเอาสมทบกรุบเรียไรสมเพียรหรือคนสะหรือจูบหรือพระหรือเรียไซจำรานแตงสไรสกสุสไรไปประกาศห้องดวงจำได้เตะเด็กสาวแทกเวียสถีสถีอุโลอุโลสวาหายะบาสมเจนโดยบาสมเจนรุ่งเพลงสมเจนเทวดานะจ้าคนบางคนต่อเนี่ยจ้าหลังนี้คือยอมรับกันสายนะบาสันบางคนจังบ้านมูชีชาร์โจเพกนะสุขวังเมียนตาย้อนมาฉลายตอบต่อบางคนไปหยอกเอ